안녕하세요, 후미열드입니다. 오늘은 11월 2일이고요. 날씨가 좀 많이 추워졌습니다. 오늘 밤에 비 오고 그 다음에 이제 또 그 다음 날이랑 영도까지 내려간다고 하는데 계속 바뀝니다. 영도까지도 갔다가 영하 1도도 갔다가 하고 있는데 어쨌든 서리가 올 것 같기는 합니다. 여기는 지금 며칠 전에 신랑이랑 아이들이랑 같이, 아들들이 같이 여기 벽난로 자리 잡아 놓은 곳입니다. 여기 명예열대의 바깥이에요. 이렇게 바깥입니다. 날이 춥기도 하고, 그리고 이제 이거 자리 잡아 놓고 해서 여기 정리도 할 겸 해가지고, 저희 집에 소나무가 한 그루 있거든요, 저기 위에. 그래서 소나무에 솔방울이랑 솔잎들이 엄청 떨어집니다. 소나무 가지하고. 그래서 일단 모아놨던 거 일단 이렇게 다 태웠습니다. 일단 한번 다 태우고 정리도 좀 해야 될 것 같고, 그래서 주변 정리하면서 이제 날도 춥고 해서, 그리고 여기 만들어 놓은 것도 한번 써볼 겸 해서 불을 피워봤습니다. 굉장히 따뜻하긴 하네요. 좀 앞에 있는데도 불구하고 이렇게 많이 따뜻합니다. 저기 뒤에 벽돌하고 저거는 이렇게 열을 받으면 따뜻해지면 또 온기가 꽤 갈 것 같은데, 여기 바깥이라 가지고 뭐 소용이 있을지는 모르겠지만, 그래도 이제 이렇게 해놓으면 아이들도 이제 나와서 여름에는 이제 여름 지나고부터는 거의 이제 수영하러 나오는 거 말고는 거의 바깥에 잘 안 나오더라고요. 덥기도 하고 해서 그런지 가끔 가다가 한 번씩 한꺼번에 이제 다 같이 나와가지고 뭔가 한 거는 이제 오랜만인 것 같아요. 이거 그러니까 이거 자리 잡을 때 그렇게 한 것 같아요. 그리고